မင်္ဂလာပါခင်ဗျာ။ဟောအစီအစဉ်လေးကနေပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ပြင်ရတင်ဆက်ပေးမယ့်ပရာလောကဇာလံကတော့စာရေးသူခွန်ရဲ့မောင်ရီခဲနဲ့အောက်ဝိဇ္ဇာတာဝါဆိုတဲ့ဂမ္ဘီယဇာလံကိုတင်ဆက်ပေးသွားတော့မှာဖြစ်ပါတယ်။မောင်ရီခဲတို့ဆရာလေးနှစ်ယောက်မိမိတို့ရဲ့ဇာတိမျိုးကိုပြန်လာခဲ့ကြတယ်။အကြောင်းကမွေးမိခင်ဖြစ်သူဒေါ်အေးမီအတော်လေးကိုနေမကောင်ဖြစ်နေတာကြောင့်ဖြစ်ပြီးမိခင်ဖြစ်သူအတွက်သူမပြန်လို့မဖြစ်ဘူး။ဒါသမီးဆိုလို့သူတယောက်ထဲသာရှိတယ်လေမိခင်နဲ့ဖခင်ကအသက်ကြီးပြီဖြစ်တာကြောင့်ဇရာရဲ့အထုထောင်းတန်ကြောင့်ပဲနေမကောင်ဖြစ်တာလဲပါမယ်မောင်ရီခဲအိမ်ကိုပြန်ရောက်တော့အဲ့ရထဲမှာလဲနေတဲ့မိခင်ဖြစ်သူကိုတွေ့ရတယ်အသက်ကြီးပြီဖြစ်တာကြောင့်နေမကောင်တာကတချောင်းကြောင့်ကောမိခင်ကပိန်ချုံပြီးအာအင်ချိနေနေရှာတယ်ဖခင်ဖြစ်သူကမိခင်ရဲ့ဘေးမှာထားပြီးစိတ်တော့ကရောက်နေရရှိတယ်မောင်ရီခဲတို့ဆရာတို့လည်းအိမ်ထဲကိုဝင်လာတာနဲ့ဖခင်ကဝမ်းသာအားရနဲ့လူလေးအိမ်ပြန်ရောက်လာပြီလားကွဟုတ်ကဲ့ပြန်ရောက်ပါပြီအဖေအမေကဘလို့များဖြစ်ရတာလဲတနေ့ကအိမ်နောက်ဘေးမှာအလုပ်တွေလုပ်ပြီးတော့ချွေးတွေထွက်တယ်လေအဲ့ဒါနဲ့နံလို့ဆိုပြီးရေချိုးတယ်ဒါကြောင့်ဖြစ်တာလို့အဖေထင်တယ်ဖခင်ကမိခင်တို့မှဆိုလို့တိုးတိုးလေးပြောပြချရတယ်ကျမနိုးနေပါပြီတော့တိုးတိုးလေးပြောမနေပါနဲ့ကျမသားလေးပြန်လာမှကိုသိလို့အမေကိုစောင့်နေတာဒါလေအမေနားကိုလာပါအောင်ကွယ်ဒေါ်အေးမေအဲ့လိုပြောပြီးတော့အိယာကထားပြီးခေါင်းကိုကြောမှချက်ပြီးထားလိုက်တယ်။မောင်ရီကလေးမိခင်ဖြစ်သူအနားလာပြီးတော့ဘလို့များဖြစ်ရတာလဲမေကျမ်းမာရီကိုဂရုစိုက်ပါလို့တေချာမှတ်ထားရနေဗျာ။အော်ဒါအမေလဲတားကုပေးတာခံနေလို့လေကိုသားလေးကတဘာသူကြာကုသပေးပြီးအမေကိုတော့မေးထားမလို့လား။ပေါက်ရတယ်မေရဲ့အမေကျဉ်းမမရှိနေတော့ပုံမကောင်းဘူးလားအမေကစတာပါကွယ်ကဲတားငယ်လေအမေနားလာပါအောင်ကွယ်အမေသားနှစ်ယောက်ကအရွယ်တွေရောက်နေကြပြီကိုခင်တော်သားတွေစားဖို့အတွက်တခုခုလုပ်ပေးအောင်လေကွယ်ခလေးတွေကခီးနှင်လာရတာစားလောင်းနေပြီနေပါစီတော့အမေရေဖေးကြီးမလုံးနဲ့တော့အားလုံးစားဖို့အတွက်ตาလိုလိုက်ပါမယ်ထင်ပေါ်ကအဲ့လိုပြောပြီးတော့ညံဆန်စွာနဲ့မီးပေါ်တွေကိုဝင်သွားတယ်ဟာဘာတွေလဲမောင်ထင်းမောင်မိဘကန်နဲ့ဝင်သွားတာနဲ့မြင်လိုက်ရတဲ့မြင်ကွင်းကြောင့်လှမ်းသွားတယ်။မိဘကန်နဲ့မှမွားစာကျဲနေပြီးစံဒီကလည်းကျမ်းမြင့်မောင်ကိုပြန်ကျဲနေတယ်။ပကံလေးကလည်းညစ်ပတ်ပေးရပြီးကျမ်းမောင်မှာခိုးတစ်ချက်တည်းတစ်ချက်နဲ့ကျဲပြန်နေတယ်။ဒါကဘလို့ဖြစ်တာလဲ။ဆရာအိမ်မှာဒါမျိုးကဖြစ်စရာအကြောင်းမရှိဘူးလေ။ဒီလိုတွေးပြီးတော့တခູ້ကိုအာယုံခံလိုက်တယ်။ဒါပေမဲ့ဘလို့အတိုက်ခတ်တခູ້ကိုမှအာယုံခံလို့မရဘူး။မဖြစ်ဘူး။ဆရာကိုပြောပြမှဖြစ်မယ်။ဒီလိုတွေးပြီးတော့မောင်ရီခဲရှိရာအပေါ်တက်ကိုတက်သွားတယ်။ဆရာကျွန်တော်ပြောစရာရှိတယ်။အဖေတို့ရှိမှပြောမကောင်းလို့အိမ်ရှိကိုထွက်ခဲ့ပါအောင်။ဘာများလဲထင်ပေါ်။အေကနာမိဘကန်ထဲမှာစံနေမွားစာကျင်းနေတာ။တားငယ်မြင်သွားပြီတင်နေ။အဖေတို့လည်းအဲ့ဒါကိုခေါင်းခဲနေတာတားလေ။မောင်ရီခဲလည်းဘာမှနားမလည်တာကြောင့်မောင်ထင်ပေါ်ခေါ်ရကိုလိုက်ပြီးအပြင်ဘက်ကိုရောက်တော့မောင်ထင်ပေါ်ကဆရာဆရာအိမ်မှာမယိုးသားတာတခုဖြစ်နေပြီ။ဒါပေမဲ့ဘာဖြစ်မှန်းအာယုံခံလို့မရဘူးဖြစ်နေတယ်။ဆရာမိဘကန်ထဲမှာတွားကြည့်ကြည့်။စံလေးကကျမ်းပေါ်မှာကျဲထားတယ်။မောင်ရီကလေးမိဘကန်ထဲကိုဝင်ကြည့်ရအောင်။စိတ်မသက်သာစရာကိုတွေ့ရတယ်။ငါတို့ကတော့စိန်ခေါ်တဲ့သူတွေပေါ်နေပြီထင်ပေါ်။ဒီလူရဲ့ပညာကအောက်ပညာမှာတစ်ပတ်ကန်းကတ်တက်မြောက်နေပြီးဘာချီရလက်ရမှာအာယုံခံလို့မရအောင်ကိုလှုပ်ထားတာ။ဆရာအိမ်မှာတည်ရနေဒီလိုစိန်ခေါ်ရတာကတာမန်ပညာတဲ့မဟုတ်မှန်းတော့သိတယ်ဆရာဟုတ်တယ်ဒါကြောင့်ပေါ်လို့မရဘူးထင်ပေါ်အရေးပေါ်ခြေနေရောက်နေပြီဒါကြောင့်အိမ်ရဲ့လေးပဲလေးတန်းမှာရန်လုံးအင်းနဲ့မြုပ်ထားတော့သတိကပိုတယ်မရှိဘူးဟုတ်ကဲ့ဆရာမောင်ထင်ပေါ်လည်းလွယ်အထက်ကနေရန်လုံးအင်းလေးချက်ကိုယူပြီးတော့ခြံဝင်းရဲ့လေးပဲလေးတန်းမှာမြုပ်လိုက်တယ်နောက်ဆုံးတော့ရောက်လာကြပြီပေါ့ကွာဟမ်ရန်လုံးအင်းမြုပ်ပြီးတာနဲ့လေဒိုးတန်နဲ့တူတူလူတယောက်ရဲ့တန်အောင်အကြီးကိုပါကြားလိုက်ရတယ်။ဘာတူလဲ။တတိရှင်ထွက်ခဲ့စမ်းမိမလို့မိမရပုံမနေနဲ့။အောင်းမာနိုးနဲ့တော့မစင်သေးတဲ့ကောင်းစုပ်လေး။ငါမင်းနဲ့ပြန်ကျင်တာမဟုတ်ဘူးကွာ။မင်းဆရာနဲ့ပြန်ကျင်တာ။တတိရှင်မင်းဆရာကိုငါနဲ့ပညာပြိုင်ဖို့အတွက်ပြောလိုက်လေကောင်းစုပ်လေး။ဟမ်။ရုံနဲ့မမြရတဲ့ပုပ်ကူရဲ့တန်ကလေဒိုးတန်နဲ့တူတူပြန်လေပြောက်ခဲ့သွားတယ်။မောင်တေမောကရန်လုံးအင်းကိုမြုပ်ပြီး
တော့ကိုပြန်တက်လာရဒေါ်အေးမေတယောက်ကအသေးအတန်ဖြစ်နေတာတွေ့ရတယ်။ဒီနေ့တူပဲမောင်ရီကဲကမိခင်ရဲ့ဘေးမှာပြရာခတ်နေတာကိုလည်းတွေ့ရတယ်။အာတကူလုံးနဲ့ကြိုက်ခဲနေတာပဲသား။ပြီးတော့အမေပါကူမှမမြင်ရတော့ဘူး။မှောင်မိုက်နေတာပဲကွယ်။ဒါလူလေးလူလေးအမေကိုကယ်ပါအောင်ကွယ်။စိတ်ချပါဖေး။ဒါအမေကိုရအောင်ကယ်မှာ။ထင်ပေါ့။ကတော့ဝဲတွေကိုအစင်းသိမ်းလောက်ထား။ဒီကောင်ငါအမေကိုဒုက္ခပေးနေပြီ။ဟုတ်ကဲ့။ကျွန်တော်အစင်းသိမ်းလောက်လိုက်မယ်ဆရာ။အမေထအဖေအမေကိုတွဲကူပါအောင်တားဖားနှစ်ယောက်မိခင်ကိုတွဲပြီးတော့ဖခင်เจ้าဆောင်ရှေ့မှာထိုင်ခိုင်းတယ်အဖေအိမ်မှာအတိုက်တစ်ခုကိုမိနေပြီအဓိကကတားတို့ကိုတိုက်တာဒါပေမဲ့တားကိုမထိပဲနဲ့အမေကိုလာထိတာအဖေတို့အိမ်မှာသူ့ဆန္ဒတွေဇက်တိုက်ဖြစ်နေတဲ့တားမမြင်အပ်တဲ့ပရလောကသားတွေပါအိမ်ပတ်ဝန်းကျင်အနှံ့မှာတွေ့ရတယ်ပြီးတော့မိဘကံကဆန်တွေကိုလည်းကျမ်းပြမှာခြေထားတယ်ဘသူလုံမှန်လည်းမသိဘူးအဖေရော့ဒီအင်းကိုကိုနဲ့မကွာဆောင်းထားအဖေဘာမှမဖြစ်เสียဘူးဒီလိုဆိုပြီးတော့ဖခင်ဖြစ်သူကိုကိုလုံးအင်းတစ်ချက်ကိုပေးထားတယ်အားလုံးပြင်ပြီးပြီဆရာဟုတ်ပြီထင်ပေါ့အချင်းတွေကိုစောင့်ကြည့်ထားထူးရာနဲ့တုံ့ပြန်လိုက်ဟုတ်ပြီဆရာမောင်ရီကလည်းမျက်စွာပြနဲ့အထက်ဝိဇ္ဇာကြီးတွေကိုကတော့တယ်တနင်္ဂနွေသမီးရဲ့အသက်ကငါပိုင်းနေဤတနင်္ဂနွေသမီးကိုပြူစားနှောက်ရက်သူမှန်သမျှမကြချက်ချင်းငါအရှိကိုရောက်လာစေအထက်ဝိဇ္ဇာကြီးများအာနာငါဆရာရဲ့အမိတ်အရင်လိုအမိတ်ပေးလိုက်ပေမဲ့ဒေါ်အိမေကတောက်တောက်တမလှုပ်ဘူးကိုသားပို့ခဲ့တဲ့ပညာတိုင်ထဲမှာသူ့စကားကိုအားခံပြီးပေးပြီးတော့မလာနိုင်သူမရှိဘူးဒါပေမဲ့အခုတော့ပြူစားသူကနားပိနေလားရောက်တော့ရောက်မလာဘူးပို့ပြီးတော့ထူးကြတာကသူ့ရဲ့နှမျက်စိနဲ့ရှာပေါ်ကရှာဆက်အားဆက်မှက်ရှင်ကလည်းပျောက်ချင်းမလားပျောက်နေတယ်တရေတစ်စီမြင်နိုင်တဲ့နှမျက်စိကလည်းကိုင်နေပြီသူ့ရဲ့တချို့သောအစွမ်းတွေကပါထိန်းချုပ်နိုင်တယ်ဒီပညာတွေကသူ့လုံးဝမအံ့ဩပဲနဲ့မနေနိုင်တော့ဘူးငါခေါ်နေတယ်ငါအမင်းကိုအားခံပြီးတော့မလာပဲနေဝင်လာဤတနင်္ဂနွေသမီးကိုပြူစားဝင်သူငါအရှိကိုရောက်လာစမ်းမောင်ရီကအဲ့လို၃ချိန်၃ခါအမင်းပြန်လိုက်မှမိခင်ဖြစ်သူထော်အေးမေကခေါင်းထောင်လာတယ်ဟဲ့တငယ်ဘာအတွက်ငါကိုအတင်းခေါ်နေရတာလဲဟမ်တင်ကျုပ်အမေကိုမဆာမနာပြူစားရတာလားโอ้จุกก็ลุกขึ้นแล้วลุกได้มั้ยแท้นี่ล่ะนี่บ่โอ้ญีหลุโน่นั่นน่ะไม่สินได้แต่ตัวก็บาด้วยปัญญากองหมอกมานี่ล่ะแหฮะจุกก็ปัญญามันตัดเนี่ยบ่ฮู้ปูเต็นตาไม่ผิดสักหรอกปัญญานี่เนี่ยจุกอเมก็ปิ้วซ่าท่าดาอะคู่จะจริงแม้สว่าพยาก็อโยเตไปพี่รออเมก็ลุกท่าฤเปลี่ยนเพ่ไล่ป่ะโอ้ลูกก็ตาคุยปิดตกท่าดาสิอ่ะสกาก็ขัดถ่ายย้ายซ้ายล่ะจีล่ะฮะจุกก็ญีแท้ยอကြီးမိထပ်ပါအသက်အများကြီးကြီးတယ်ရိုးရိုးတေးတေးပြန်ပြောစမ်းတော်စမ်းကျုပ်ထက်အသက်ဘလောက်ကြီးကြီးအောက်တန်းကျတဲ့လှုပ်တွေလုံနေရင်ကျုပ်ရိုးသေးနေစရာလုံးဝမရှိဘူးအခုချက်ချင်းဖျားကိုအယိုသေးပြုတ်လိုက်ပါမင်းလို့ကောင်းစုပ်လေးရမိတ်ပေးတိုင်းငါကလိုက်လို့မထင်နေလားဟမ်စဉ်းစားလေအခုခေတ်ကလေးတွေများအတော့ကိုပြောရခက်ပါလားမိမကြီးကမောင်ရင်ခဲကိုမထီမမြင်ပြုတ်ကချက်ချင်းချိန်ပြီးထိုင်နေပြောင်မှုဘက်ဆဲလေကြီးကိုလက်မှညှက်ပြီးတော့အေးစိတ်ထိုင်ပွားတယ်။သူ့ကိုမထီမမြင်ပြုတဲ့ပညာတွေကိုမောင်ရီကတင်လာတယ်။ဒါကြောင့်အထက်ပုဂ္ဂိုလ်ကြီးတွေထံမှခွင့်တောင်းပြီးတော့ကုသခွင့်ပြုရန်ခွင့်တောင်းတယ်။ကဲကောင်းလေးနင်တက်နိုင်သေးလား။ကျုပ်အချင်းကိုမဖြုံးစမ်းနဲ့အေးကဲကဲကဲဘာမှမတက်နိုင်ဘူးဆိုလေ။ကျုပ်ကိုခွင့်ပြုအောင်ပြူစားသူကအဲ့လိုပြောပြီးတော့ဒေါ်အီမီရဲ့ခနာကိုကနေခွာဖို့လုပ်တယ်။အဲ့ဒီခါမှာမောင်ရီကကျင်းစက်ကြကိုထုတ်ကပြူစားသူကိုတုံးချက်ခန့်ရိုက်လိုက်တယ်။အာတောက်ပလုတ်တော့ဒီကောင်စုတ်လေးဒီကျင်းစက်ကြကဘလို့ရောက်လာတာလဲ။အာငါကြိုးယူတော့ကြိုးကုန်ပါပြီ။ငါ့ကိုမထီမရင်ပြုတ်ရင်ဒီထက်အဆတ်တရားနာမယ်နော်။ဒူးထောက်ထိုင်ပြီးတော့မျက်စွာဖျားကိုရိုသေးပေးစမ်း။မောင်ရေခဲကမန်ပပပြောလိုက်ရာကနေပြူစားသူကဘာမှပြန်မပြောဘဲဒူးထောက်ထိုင်ပြီးမျက်စွာဖျားကိုခတော့တယ်။ရပြီလား။ကျုပ်သွားပြန်စေ။တကားဘဘကိုလှည့်ပြီးခြေစင်းထိုင်လိုက်ငါမိတာအကုန်ပြေတစ်ချက်လိန်ညာတာတွေ့တာနဲ့ဟောဒီကျိန်ဆက်ကြကတင့်ကျောပေါ်ရောက်ပဲဖြည့်စမ်းကျုပ်အမေကိုတင်တို့တွေဘာလုပ်တာလဲသူ့ဟာသူရေချိုးမလို့ဖြစ်တာလေကျုပ်နဲ့ဘာဆိုင်လို့လဲရွှေဖြန်းဆိုတဲ့တနေတူတူအတိတိပါပြီကျုပ်ကြောပြင်စုတ်ပြတ်တက်နေပါပြီဖြည့်စမ်းမိတာတရားထားလို့မရတဲ့ဟာမတွေကဲ့ဖြည့်ကျုပ်အမေကိုတင်ဘာလုပ်တာလဲ
ผิดพี่บ้าไม่ดอจู่จ้อเป็นยี่สิบเอ็ดตัวตัวไปเที่ยวมาเลยน่าเลยจ้าจู่ตัวเองงั้นก็ขามีดอตัวก็พันสาขายออกมาจะน่าบ้ามันไม่รู้มันได้พี่เนาะตัวเองพันสาอยู่เนี่ยจู่ไม่ติดลูกเต้แต่พี่เสียจำไม่ใช่บุจู่ไม่ใช่ดอกเต้นัวจู่มีว่าก็ตัวขาไปเลยจู่เต้นัวก็เป็นนี่เนี่ยมาคุณมันเล่าไหนมูมันได้พี่บ่ห้อยเต้นจ้อเป็นอะไรอย่างกูทราบผิวพี่ไหมโอ้มันเล่าไปไหนดอจู่ติดตัวเลยไหม จู่อามาได้เปล่าหรอวะเจ้าหน้าที่บ้ามันไม่รู้อย่างกูพยายามสื่อว่าดอจู่สิลูกด้วยเนาะเต้นอันตีไปเนาะแกทิมบอกเมียวตีมงไปซะเมียวตีมงยาร์มองยังไงกะเมียวตีมงก็ยิบเอาไหล่ไปก้าท่านในมันหมดเลยเต้นจู่เอ็มโก้เต้ยพันสาขายนากาเลยไปบ้ามันไม่รู้ด่าเต้ยจ่าเลยเนาะแกจู่ก็สมมติเนี่ยเดี๋ยวพี่เอาไปลองเมียวตีเอ็งก็แต่ในคนนี้ต้องมีเยี่ยมเมียวเนี่ยก็มีเส้นขับไปเลย อ้าปุ๊บปุ๊บเลยสุดเลยงานไม่ลงกันมาบีกันมาบีดอเต็มบ้ามากไม่ลงท้าบุษโอ้ตะคุกขาพับพี่ได้เลยต้องมาบาร์เลยดอจู่ก็มีเส้นมาขับบาร์เลยดอจู่มีลงกันตัวเลยไหมดอบาจู่ตู้ก็มีลงหมวกวานเดียวลงท้าบาร์เลยไอ้ด่าเลยจู่อากงพยายามว่าไหมจู่ก็มีเส้นขนาดรีเปลี่ยนพี่บีบาร์ดอพิวซาตุก้าแล้วในพันในมีลงกับปุ๊บตะบีต้องมาเนี่ยพิวซาตุยังมีลงเลยเย็บบีดอนี่อินามุโลเจ้าเสียรองเก่าหน่อยเลย เต้นเล่าท่าเรื่องกงเปียอยู่มาห้อยเนาะเต้นงงเงี้ยอุ้ยเขาพบพี่ไหมเจ้าบาบีดอเจ้าบาบีเจ้าเป็นยารีก็กงนุ่นเปียอยู่บ้าไหมพิวซาดูว่าไอ้เหลือเปียบีแล้ววันนี้เขางาเชโซต้องงาตัดชาเลยกงมีละงาสิลูกทัดด้วยเนาะมันตัดตาบุเนาะเจ้าบาบีเช่เจ้าบาบีแต่แกมันเจ้าเนาะเจ้าเมียลงกันมาเราไหมเจ้าก็เปียพี่บีบาดอมองยังไงไอ้เหลือเปียได้เขามาหกสิจิยา มีเงินทำมาพิวซาไทยและกันอะไรไม่ใช่ดัดด้วยอะไรท่าเจ้าเมื่อเส้นแค่ปีเดียวกันแล้วกูจะไรเดี๋ยวดีกว่ามาพิวซาถูกะเมียลงในเปลี่ยนพ้นหาวีผู้ชายจีนไม่ใช่แบบนี้ไปกระดิ่งเปลี่ยนเพื่อตัวเลยเก่งเต้งกูใครเนี่ยเสียกะประตูเลยจู่จู่มาเสียไม่ใช่บ่าวดอจู่ว่าตาจู่ลูกชิ้นเราเล่าดาวะอามาได้เพียงเต้งกูพิมพ์ไม่อยู่มาห้อยหนอดด้วยละเลือกเบี้ยวสบี มองยังไงก็มหาวิสิงห์ยังไงกูเมียวาที่ไหนเปล่าเลยเดะอเมริกจู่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 เจ้าบาบีดอจู่มุจิเหรอกูจู่เสียประตูสระจู่เปลี่ยวไปกว่าไม่ใช่บุจู่ก็ตู้ใครในเมียกูลงไปอยู่มาจู่เปลี่ยวกันไม่ใช่บุจู่เปลี่ยวเองจู่ตมีเลตีตัวเลยไหมตู้ก็เต็งกูเต็งตมีอัตเน่อัจฉริยะขนาดละล่ะเปลี่ยวเลยเปลี่ยวเต็งนั่นเต็งตมีแม่จะบอกหนอมมันส่งเสียบุเปลี่ยวมาตาเปลี่ยว จู่อามาคันเองฟิลิปส์เองจู่เปลี่ยวว่าไหมตัวก็จู่ดูอยู่กูแต่โลกามาเยี่ยมไรลูกเอาไว้จะเสียงยาวหนึ่งปีมันต้องกูสอนเองจู่ดูเป็นยังไงแล้วก็รู้เรื่องอารมณ์ตัวกูเพ่งเพ่งจะวางเจ้าอะไรตัวนั้นไม่ก็เอาไว้จะตาวาเลยก็มานี่ก็งานไหนไม่กูทุบย่อยเหรอล่ะนี่ก็เลยตัวกูนี่กูรันเสียดีไปแล้วเนาะจู่กูสมมติเนี่ยมองยังไงไม่ต้องมีกูอยู่ซาตัวกับพี่ไรดอก เบิกงานแล้วมันติดแต่ตอนออกจีก็ทับปอลาร์เลยตู้ตู้ยาวลาบิเสียจู่ตัวมีลีกกับแกบีบานอ่ะจู่มาดีตัวมีลีไปสิดาจู่ต้องมาหมาเลยดอใช่จ้าเต็มป้ามาไม่พิเศษอ่ะบุเก๋เต็มเล็บพี่ก็อยู่เดียวบีบีดอตัวลุยตัวลุยยาบีมองยังไงไอ้ลูกเปล่าเลยอ่ะจู่ซาตุเล่ท้อเอ็มขนาดกูกันเลยทัดตัวเลยโอ้มาลูกเดียวยังตะกูไปเมื่อแกกูยิ่งชิมกันเลยพี่อันสุดแต่ไหนดูเฮ้ เบิกงานแล้วมันติดเลยเจ้าไปรู้แล้วว่าจะถูกกาเลี้ยจ้าในเดทท้ออีมีเจ้าเพียงโอเพียงเงินยังไรยาภาษาก็ตัวดีพวกคนนั้นอันทรมานไปดอตาพี่ตัวก็ซาจีเลยฮ่าฮ่าฮ่าไม่ยันส่วนไหนสู้เกาหลีไม่มีอะไรตะกุรอไม่มาแกไหนมาละกว่าฮะออกมาฮ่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 าอเมอเมท้าบอกผมอย่าท้าบอกอเมอเมตาลูลีไม่มีกูเข้าบ้านกว่าอเมอเมตาลูกกูท้าจีบอกผมอย่าออกมา ไม่รู้เสียด้วยดีไอ้ยันส่วนไหนสูไอ้กูร้องไห้เจ้าไปรู้แล้วว่าหัวดาวมาคู่กันไหนมาละฮะไม่ประตูเลยแต่ดีสิลูกลงทับยาไหลงานไม่บ้ากูเดาขาปีนี่เสียแล้วว่ามันเลวงานไหนยันซาชีงานไหนเป็นเสียไม่กว่าเกาหลีเมงาเข้ามาลุ่นเองแต่เกิดว่าพามันไม่ได้เป็นยาติดตาตาปากกว่าเอ้เมงานในตัวจริงเองล้าเมล้าปีนี้แต่เกาหลีใช่ไหมพยายามกงเฉยมีเย่ดูดิอาเนียวเมงโง่ละเก๋
งาเศร้าหนีมาเกาหลีเปียววิโรดีดูดีแต่บางวันจริงงานในยุคที่เปียวก็ตัวเองไอ้ดูไปเจ้าไปรู้แล้วว่าย้ายขยายในท้องเอเมเล่ตัวเดียนอันทวีโรอัตตาเย่เย่ไปเจนอะไรมองยังไงมองเทมโบเน่อู้ท้องเดนุตาฟ้าตงยองเล่วันนี้สองคนจีเร่อเมอเมตาตารู้ยังกูไม่เนาะอเมอาเดน่าอเมตีเดต้าอเมตากาคนนี้ตาตุมิริโกเกดินีเร่ ว่าจะลองเลียสุระอเมอเมอาเดนฮานอมองยังไงก็ไม่กินพิธุกจีวิพิอสุเร่ทอยมีการอตาพิธุปาบิงอ่อนแรงกันมีอเมตาลีก็รู้ตัวว่าจะลีบากวยทวิเมตีจินที่ฮากุรองาตามเกเรนายมูอเมวุจิชิลูเปียนไซยาเรลูเวอเมตบอทาวาเรกวยอเมตาลีเนียลงสลับบีลอกาจูกูเตปูจาบานอกุทงเด จะมาดูตาลินฮะกูจะมาสาปูบีโร่สองชอบีบ้าอเมมาหูตาลินมาเปียวานเลยบ้าอเมอเมกูตั้งเงี้ยยังเกย์มาตาโก้ไม่ทันเลยไม่มีสนว่าบีเดนอเมมีก็ตายดูเรียไม่มีอเมตาโก้ทำมันต่อไปเนาะมองเทมก็ไปเปียวสูเน่ดูเรียไม่กินเยสียจังจอดทันเลยแล้วกูกามีป้ามาแอบบีดองโง่จืดเองตั้งเงี้ยตั้งเงี้ยกันเลยอเมยังหวังมันหน้าตาลีบ้าตาโก้ อเมกูจะสร้างชอบไปบ้าตาอเมสิชาเกียบยาสิโดยมีการตัวนี้นอแต่เนี่ยตั้งเงี้ยมองที่มองกูมาเลยไอ้หน้าเมียหลงกูพี่เป็นยังไม่บีดอเช่นล่าสุดตอนเดียวเนี่ยเขมมี่พี่ตัวกูปีใจเมย์น้องสตาร์วาร์เลยอเมอเมย์หลงพี่มองบีอาอเมตาอยากพี่ดีบ้าบีอาตากูเลยเสียลงเลยบีอเมกูเรามาเก้าคนในมือบีอาตากูคุณรู้บ้าบีอามองยังไงก็ไม่กังวลยังว่ามาไปบี มิมิโกโก้พี่เดนเน่มองที่มองการอดูเรียไม่เก่งแล้วก็ไงอ่ะที่ท่านสองคนจูเร่อู้ท้องเด็กอ่ะรอชาวจ้าจีเดเม่ไม่ยิ่งจะไปยินเอ็มมาเลยพลังสูงนี่เร่ทอยมีเอ็มมาลุยสิการนี่เร่มองยังไงรู้เสียดีก้าพี่อาจจะชิมามันโน้ตเอซ่าเจเน่ทาวาระเอซ่าตัวเร่ไม่เก่งทอยมีเอ็มมาเอซ่าสวัสดีนี่จ้าเร่อู้ท้องเด็กอ่ะรออ่ะปู่ยูโก้ฮันเลวิลล่าเดมยังเอ็กเตอร์โก้เอ็กันเน่มันน่ากูน่าใจมา ทอยมีโยกแล้วก็เอโมเตวิโดเอเชกันเป็นทุ่นอะไรเสมามาพี่เอามีโดเต็นท่าเลยข้ามมาหรอมองยังไงกูไรมีอยู่กันเนี่ยเนี่ยวันเสาร์สวัสดีท่าเลยทอยมีแต่คนในเซสุดสารันสิเลยแต่เขาไม่ตายยังจีน่าดิลูซามฮาวบุบยาตายยังจีน่าอเมย์เนี่ยลูกพี่ชิมวยเขาเนี่ยคนในเซเปียนิมวยนี่สุดาดิลูกยังจีน่าไม่ไม่กินยังเขาดันลาบอไม่กินยังเนมินยันตะโกยยังจีน่า ป้าพี่มองก็ไม่ให้บุหรี่เล่นเส้นอะไรตู้เล็กกิลิตาอาตัวเตรียมกองคันดีเดดูเด็กก็ลุดเข้าไปมองแล้วในนายทุ่งใจมาโยกเล็กก็ทำมีตู้ตังก็ปูเลยไม่กี่อย่างน้องสองเชงอ่ะไล่หลังปูสองตัวเดียวมาไปเลยตู้ตังก็ยาวดอกมองยังไงเงี้ยเสียอุ้มมีดาวิกาตระหนักกองเต็มมีเดเสียเราอุ้มมีดาวิเลยแต่ก็มาอิ่มพี่ตู้ด้วยวันนี้เหนื่อยสิเดตระหนักกองเต็มมีดอกแต่พี่ตู้มองยังไงกู มองเจ้าหน้าเสียงกูยังยิ้มไปรอมาไม่ต้องเหนียวหนอตุ้มยาเปียกก็เปลี่ยนเป็นพิเศษเนี่ยเรื่องไม่อยากมองยังไงกันแล้วจีบีรอเต็มมาเพียแต่พี่รอด้านไหนโซเส้นยิ้มมาไม่เพียตาดูกวยตาดูตาดูมองเจ้าหน้าคนนี้ตาดูมือดีกว่าแกจะหนีได้มาหาคิวนายใช่ไหมตาดีกว่ารอมองเจ้าหน้าไล่หน้าไหนไม่เท่าไรมองยังไงก็เสียเราก็บาดข้อมาเปลี่ยนไม่ชอบเราไป ก้องงงท่าเลยไม่เก่งสมัยคนยังมีอยู่หนิมามองยังไงเลยไม่เก่งหมดตะเคเรอาวุธอาชีพชอบไปบ่พี่อาโก้ยังไม่มาชีเดดูเรียนยังไม่เอาก็ยาวเลยมองเดมอลเลยเสียพี่ตัวน้องก็ไล่ล่าเลยเห็นบ่กูลงเองก็ตาวท่าอาโก้ยังใส่ยังไม่ตัวก็เอ็มมาแต่มาส่วนอาชีเดโอเคเสียเสียเลยคิวใส่ปานอ่ะพี่ก็มาเกเรเสียก็คิวใส่ไปบ่เดี๋ยวนี้เดียว เขียวใส่พวกไม้เนี่ยยังไม่เอาก็ยาวเลยดูเรียนยังไม่รู้เปล่าจังอ่ะพี่อาเจมี่ชีวิตมีนาซามายังมองใส่ไปในตัวจานนี่เลยยังมึงยี่เดือนสิเลยอะไรยังไม่เนี่ยขั้นแรงกว่ามาปัตมายังมึงยี่เดือนปูบิดอจีเลจีเดอ่ะขั้นแรงกว่าสานนี่เลยยังมึงยี่เดือนสิเลยมองยังไงรู้เลยปัตมายังมึงยี่ก็จะลงบีดูเรียนยังไม่เอาก็ยาวเลยทำไมไม่มีตัวอุดยังกามาไม่ได้บุ Tengko tarik ni aku, jauh-jauh bi. Teng lulung jauh itu lagi dah.
หมอเอกก็ไปวิ่งอยากจะไปเปล่าเลยโอ้อันตัวก็ตัดสินใจไปงาคนนี้ที่ลายเอาเยอะเลยสุดหรอดีตอนนั้นจู่อาจารย์นั่งงานในอยู่ลูกเดียวยังไม่ยินน้องพักกันเลยทั้งหลายเจ้าเนี่ยแต่งงานไปยังอยู่ยังสามมันไม่ใช่ไปไปด้วยเนี่ยเจ้ายังไม่เก่งอ๋อแต่ยังไรดีด้วยเต็มเปี่ยมมีดอกพิเศษอะไรไหมฮ่าฮ่าฮ่าแต่งงานเจ้าก็ไม่ติดอ่ะเจ้าก็รอแต่ยังคงแต่งงานจ้าวุ่นยังจ้าวีท้าจ้า เต้นเนี่ยเป็นยังไงมั้งเชื่อสังคีทว่าบีเต้นสีมันเนี่ยอะไรชะตาทำไมเต้นงานตอนนี้อะไรมาอเมริกาไม่ใช่หรอเต้นเนี่ยดูบูดว่าเจ้าคนยังไม่อยากเก็บบูที่เราเจ้าเสนาไม่ได้ก็เต้นยังสาดไม่มาเต้นไม่ว่าจังไงเลยเจ้าตัวดำมาตัวเลยเจ้าเต้นไม่ว่าก็เจ้าข้าไปเลยจานเนี่ยเต้นเลยเปลี่ยนละมาถ้าเจ้าเจ้าเลยเต้นเองก็ได้ด้วยเสียมีหรอเช่นกันนี่ละเต้นไม่ว่าดีก็พยายามมีหรอเจ้ามาดอเล่ก็เจ้าใจอยู่อะไรทำไมไม่คุยอะไ
ถ้าเจ้าอามาไม่เข้าบุเต็งกูไรเต็งมีเกณฑ์ตะโกโฮคลีมาเหตุเนี่ยไปอยู่เหล่าตัวกันละโตไรจอดดูโอจีใครมาจีก็เสียวเปียงอยู่เลยเหล่าบีมูลาเจ้าแม่งก็เผาถ่ายเลยเต็มไปด้วยโอจีมองเทมบอกก็ไอ้เหล่าเปียบีรอเอ็นสมาร์ทเจ้ากูอะไรลูซี่ก็พี่เป่าเลยฮะที่กองลีก็กูตะโกมันได้มีอาวุธอะไรดูเลยแต่จีนี่มารอพีซีพี่ฮาราบอกว่าลูซอบีรอเอ็นสมาร์ทเจ้ากู เปเล่นในเชียงยูกะมองเทมโมซิโกเปลี่ยนไปเลยเจ้าพี่สมาร์เอ็นใจเย่แต่พี่สัญญาเมย์เทมโมกะเข้าวิโก้เล่นตัวอะไรไม่เป็นไรมีเสียรางงาของมันในมือเกาหลีงาของนายยี่ที่จะได้จูซาไลโอหรือยังก็มองเทมโมกุจิบิโร่ฮาตาเยโมเร่โตไรซะงาในเชียงตาชีงาในเบชิมาสายในลูกน้าเจียงลูกผมลูกบุชิดมีอาสวนในทวีโร่งาในใจไรปะ มองยังไงลูกเปล่าเลยอ่ะโฮลูกะมองยังไงกูมันดูมาเดินโอจีบีโร่เพี้ยนหันลูกละกองเลยที่ร้องกันขึ้นมาเอาไว้จะตาว่ากูนั่นแหละลูกไม่ใช่บุญหรอเอาเปียวจีตัดแต่เนี่ยหรอเจ้าเล่นมาอย่างตัดดามมาลูกเอาเปียวนั่นนี่ก็ได้จังลูกใช่ไหมใช่ปีเจ้าเล่นที่ลูกเปียงกับมีกูใช่เลยละเก๋เต็งอ่ะเจ้าเห็นปีนี้สันตงกูขนาดไหนเนาะเจ้ากูใจจ๋าลูกเอ็มขนาดไหนเนาะเต็งได้เนี่ยติดกันมากกว่าเจ้าตัวพ่อดูเด้ ลูกไหนสมะมองยังไงก็ไอ้ลูกเปล่าเลยด่านเองโฮลูกะก็มองก็ชดเองวิโดนดีเด็กกว่าพี่ยันเลยอ่ะเลเซนามองดูกูก็มองยังไงก็ว่าไม่ตัวเลยฮ่าเจ้าพี่ทำไมเปล่าเจ้าสั่งกูไปดูมาเช่นยันเนี่ยพี่ยันวิโดทำมาหน้าไหนมือสุดละไอ้ลูกก็มองยังไงกูจีบีโดพี่ก็ยังไม่ยิ้มว่าว่าไม่ตัวเลยเลเซนามองกูจีบีอายอยากไปยันเนี่ยจีนนั่นเลยที่เช่นมามองยังไงก็ตัวยันเช่นมาแล้วน้องพี่ยันนี่เอาตัวยันเนี่ย ที่มีคนเนี่ยลุยเข้ามาเมียนาเปียตัวเลยเฮ้มาพี่ไหนมูดีเลเซนามองในกันเลยเป็นปีนี้เดี๋ยวมีมาทำมาหน้าไหนมูเต็งอ่ะไปรู้เรื่องวิโดเท่าไรกันได้เลยมองยังไงกันนะกูก็ปมไปอย่างเราไม่ใช่ไปที่ได้ไปกระดิกก้อนมันเลยรอลุยเวลามีมีกูก็อ้ามหรืออ้ามยาพี่ได้เลยในใจยังจำได้ดังมูลูเต็งวิโดหวานทำเลยเนี่ยโอ้ยง่ายเราไม่ได้กูขนาดยังขนาดที่รู้สึกวิโด นั่นตัวตัดจะเนี่ยเราไม่เล่นในใจเนี่ยมองยังไงก็ไม่ลองได้ตัวเนี่ยใครเมย์มองยังไงก็ไม่มีเสียเต็มไปเลยเอ็นเดนเนี่ยไม่ควรเอ็งก็สวยบีก้าวทะเลเดอะไรเอ็งยังส่วนเนี่ยเราไม่เล่นนักก็มองยังไงสนิทเต็มหัวเราเราหัวเราจะยังไม่ชิบุที่เข้ามามองยังไงเลยนั่งตัวเนี่ยลุงยังก็ชูเชฟพี่บีโน้ตอะไรทั้งนี้เลยน้องสมาร์ไม่มีอะไรเหมือนสองปีนี้เนี่ยมันโน้ตอะไรในใจเดที่ใจกันเลย มองยังไงก็นอนขาในเมียลุยยังก็มีโอจินในจีนในจีบีมีบอกกูดูท้องทันชาเลยเดจะอุ่นเลยยับปีแต่งาเจ้าเย็นเนี่ยไม่สิเนอาเซไม่เชิงกูหรอกเที่ยงเช้าในเมย์เจ้ากูเต็มปีนี้เนี่ยอาทิตย์ตลอดไม่ยันในมือสุดาเต็มยังไม่ละเจ้ายังไม่เก่งกูตั้งแต่ด้วยเต็มเปลี่ยนปีสับปีรอเดี๋ยวสวยมองยังไงก็อาสวนทัศน์สองเอ็นเจ้ากูไอ้ลูกเนี่ยพูดมาอีสุดเลยเดอะไรเอ็นยังส่วนเนี่ยลุยยังก็โอ้แต่รีบเปลี่ยนหลังตัวปี ขณะกูมาเล็บปั้นเนี่ยตัวเองเลยพยายามเปลี่ยนสีกงเนี่ยอยู่ดีนุบอยู่เนี่ยอยู่ยังก็ชัดเจนพยองตัวบีชัดเจนไม่อัตตากูจะเจออยู่กูเจ้าตัวเลยเอาไว้จะตาวายมูระเสมังก์อัตตาที่ยาตรงจะเจอเนี่ยบีเอาไว้จะตาวากาปีนี้จะได้คู่กูจะพักกันข้างแต่ไม่ได้เปลี่ยนอายุลูกคนเลยไม่มีอัตตากูเลยสวยสันต์ลูรู้ตัวสวยสันต์ลูยังไง
Adi pin yau yau le, lu tu lu yau piang yau le lama ni. Jalan sah lu kali, tadi ni kau ni amian kasa. Lu dia utak kau, lu le tak mirap me. Nada yau lari, siapa tak kena tanya mau ye ke? Adi si dia piang lari. Siapa tak kena? Mau ye ke? Siapa tak kena pihdu, bodoh pihgu yau tu pide. Lu le, siapa tak kena tu tempi lagi di pinya ye ka? Lu utak tak boleh mahu. Macau ni lu lu dia tu ka? Macau juga kasa ya malu. Kan dia kata tak mampir dah. Tapi nak lepas siapa tak kah? Ah, kejar bau, kejar bau. Di sini mah aku tu kan kau tu ada. Aku sudah tawa ye pipi pelai mah. Ngaji mili terdalam lagi. Alia ni ni mili dalam misi ngah. Aku sudah tawa ku wamil tu ada. Panci dah lek lima lile. Ali lu lekan ni lumba tu abis lo. Mungkin pintu si ku pian tu ada. Mungkin misi ni mah. Tiga sih cakap ni deh. Mana sosok lumba ni ada. Mungkin ya pihak si ku bi. Amia wujudan ciri dan ni kali, di dalam mah betul kama, jangan mah mahu dabo. Seni dan mesir dulu, ayam utuh ni le, mana lulu aja, lulu jang buah ko sumpi, mimi dah yang buah ko yata bame, ku piang tau bari. Mau ikut dulu le, mungkin yang wujudan seni dia ini mah, terlakar ni biro, mah akan naik kiko sebab biro cawan tau bari. Di mana me, jangan tinsa biker peralokan selam biso mabi. Nagatora sendu cipta jile, sejak najin koi jam majine, besono muzah bazilu, sudah mida pudalai parikamya.